อ ลุกได้แล้ว ใก้ขันแล้ว ใก้ปู๊เริ่มซ้ำ มาปบมาปะกั๋นอีกแล้ว รายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ในวันเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ใก้ขันไปสองตั้งแล้ว ลุกได้ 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 จะไปบิดโงดบิดงาดนะ เออ รายก๋านนี้ญาติโยม ตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ รับผิดชอบ รับผิดชอบ ก่อนอื่นนั้นเฮาจะมีก๋านไหว้พระรัตนตรัย กล่าวกำนมัสการ แล้วก็สวดมนต์บทโพชฌังคะ เพื่อเป๋นก๋านถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอหื้อพระองค์ต้านนั้นได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหื้อหาย หาย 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 ขอพระองค์มีสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษา ยิ่งยิ่งขึ้นไป ต่อไปเฮามาไหว้พระเนาะ โยมเนาะ ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาท พระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโต หัง ภะเก นิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภาสะ โพชฌังโค สาติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเก สัตตะ เทสายิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิพีริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณานัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ ตางกรมอุตุได้ประกาศว่า แถวบริเวณ ตี้วัดหนองตองและใก้เคียง บ่ว่าใต้เหนือตกออก ตุ๊กสลอก ตุ๊กก่อง บ่มีรายงานฝนตก แต่ก็ยังว่ามีเมฆควันมุงคลุมไปทั่ว ก็ทำหื้อก๋านหายใจ๋นั้นฝืดเคือง นับว่าเป๋นอันตรายเหมือนกั๋น เกิดจากไฟป่า ป่าพ่องบ่ป่าพ่อง คนเผาพ่องบ่เผาหลาย ถ้ามันใก้เดือนเมษายนเนี่ย กุมภามาแล้วก็บรรยากาศมันตึงเป๋นอย่างเอี้ย นะ มาตั้งแต่ไหนแต่ใด แต่ก่อนก็เผาเตาเฟือง เผาเฟืองกั๋น เปื้อจะปลูกบ่าถั่วเน่าเหลือง เปิ้นเกี่ยวข้าว ตี๋ข้าว หาบข้าวเข้าหลองแล้ว เปิ้นเอาละ เอาเฟืองเอาฟางนั่นล่ะ แล้วก็เอาลอย เอาหยัง เอาปูกับไฮ่กับนา อันเดียวเปิ้นก็จุดไฟ ไฟก็ไหม้ฟางไหม้เฟือง เรียบร้อยแล้วก็ข้างน้ำเข้าใส่ ข้างน้ำเข้าใส่ก็รดน้ำ เอาผ่อต๊องนามันตึงดำพึด ขี้เฟืองขี้ฟางเนี่ยเนาะ แล้วก็กำนั้นไม้อัน ก็เอาไม้ตั้งตี้ก่อเฟืองนั่นเนาะ แล้วก็ถั่วเข้าจ่อมลงเม็ดสองเม็ด อันนี้เป๋นละอ่อนก็เกยเยียะเกยทำ มันก็ม่วนดีนะเว้ย มันธรรมชาติ ฉะนั้นญาติโยม แต่ก่อนบ่ใจ้บ่เผา เผา อยากเยื่อก็เผา ขี้เยื่อก็เผา อยู่วัดอยู่วา จากหญ้ากอง กอง กอง กองก็เผา เมื่อสมัยก่อนนี้ ญาติโยมต้านผู้ฟัง เฮาก็บ่ฮู้กั๋นเนาะ มันเป๋นปิ๊ดเป๋นภัยอย่างใด ขนาดเป๋นละอ่อนน้อยเนี่ย ไปเยียะไฮ่เยียะนาตวยป้อ แจ้งบ่แจ้งป้อ เปิ้นก็ไถนา กิ๋นหัวงาย อาตมาก็เอาควายไปเลี้ยง ค่ำมืดมาก็เอาไว้ตี้ห้างนา ห้างนาเปิ้นก็แป๋งสูงเหียลูก เอาควายมัด มัดตังปื๊น เฮานอนตังบน มัดควายไว้หั้น เหลือบกาหยังกามันนัก เปิ้นก็เอาใบไม้หญ้ากาหยังดิบพ่อง แห้งพ่อง สุนอะสุนอาน ส่วนมากจะเป๋นใบไม้ดิบ จุดไฟเผา ควันมันก็ไล่เหลือบไล่ยุงอะหยัง เฮาก็ย่างอยู่ตังบนปู๊น ยุงบ่ได้ถามอะ มันตึงหายแซบหายสอย ฉะนั้นหมอกควันในปัจจุบันนั้นมีก็เดือดร้อนกั๋น เดือดร้อนกั๋น เพราะคนบ่าเดี่ยวเนี่ย มันก็ตึงนักตึงหลายกว่าคนแต่ก่อน แต่บ่ปอเครื่องยนต์เครื่องหยังก็นัก ก็รถเครื่องรถยนต์นั่นเนาะ มันเบิ้ลกำบรู ปด ธัมโม สังโฆ ควันออกจุ้งจุ้งจุ้ง โรงงานมันก็นักอะเนาะ แต่ก่อนมันมีหยัง ไปไหนรถถีบ ก็มารถถีบสองล้อ ก็ตี๋นสองข้างเตียว ได้หรอก มันแค่นั้น ฉะนั้นอย่างใดก็ต๋าม ไปต๋ามยุคต๋ามกาลต๋ามเวลา ป้อออกแม่ออก แต่ว่านี่ก็มีลมแรง แต่ว่า 3 ทุ่มแต่ว่าเนี่ย แถวหนองตองนะ ตี้อื่นบ่ต๋ามเน่อ ไฟดับเลย ไฟดับ ยังบ่ฮู้สาเหตุเตื้อ แต่เกรงว่า นึ่ง กำบ่ารถไปโจนใส่เสาไฟก็เสาไฟก้น มันดับเมินหรอก เป๋นเกิ่งชั่วโมงไฟจึงจะมา บรรยากาศมืดตึ๊บตื้อ ต๋ามเตียนน่ะเนาะ เน้นก่อนนะ ต๋ามเตียน แต่ก่อนนี้เฮามานึกเถิงสมัยก่อน สายต๋าคนเฮามันบ่เกยชินแสงสว่างสักเต้าใด มันชินกับแสงสว่างของโคมไฟ ของเตียน ของหยังต่างๆ นะ แต่ก่อนนี้ต๋ามเตียนเล่ม เตียนขี้ไข่เนี่ยนะ หรือต๋ามโคมเนี่ย เณรกาขยมกั๋นนั่งแวดตะลุ่ม กะ ขะ กะ ขะ งะ จะ ชะ จะ ชะ ยะ ละ ตะ ละ ทะ ดะ ละ ทะ ละ นะ ปะ ผะ ปะ ผะ มะ อะ อา อิ อี อุ อู เอ โอ โอ ผิดว่าถูกกั๋น ตั๋วหนังสือนี่ตั๋วปะเละปะเล่นนะ แต่ก่อนอ่านหนังสือกั๋นเนี่ย มีไฟฟ้าเนาะ ก็บ่ใจ้นั่งอ่านคนเดียวนะ มันต้องแบตกั๋นตะลุ่มเนี่ย แต่ก่อนแม้แต่แสงพระจันทร์หรือแสงเดือนเนี่ย 13 ค่ำ 14 ค่ำ 15 ค่ำ แฮมค่ำสองค่ำ มันยังแจ้งอย่างขนาด บ่มืดบ่มัวบ่สลัวอย่างบ่าเดี่ยว นั่งอยู่หน้าวิหารกา ลานวัดกา อ่านอะหยังได้ ท่องสวดได้หยังได้อยู่ เดี๋ยวนี้ท้อ สายต๋ามันไปเกยชินกับแสงสว่างอะเนาะ ไฟฟ้า ฉะนั้นญาติโยมตะวานี้ก็ไฟดับมืดตึ๊บ เณรเขาก็เดือดร้อน ไฟดับละตุ๊ลุง ไฟดับครับ ไฟดับครับ ปากั๋นมาแวดอารักขาตุ๊ลุงไว้ ญาติโยมต้านผู้ฟังตังหลาย ตะวานี้อุณหภูมิก็ 21 เน่อ ต๋ามปกติ ตะวานี้ตั้งแต่กิ๋นข้าวงายแล้วก็ตึงบ่ได้ไปไหนเลย ไปไหน แต่ใก้เตี้ยงออกวัดไปกำ ไปตวยน้องบ่าว ปู๊นไปตางจอมตองแล้วก็ไปปิ๊ก ก็มาเถิงวัดก็ประมาณบ่าย 2 โมง ก็นั่งรอได้สักบึ้นสักเมื่อก็เดินออกก๋ำลังก๋าย ตะวานี้เตียวในห้องเน่อ เตียวในห้อง ตั้งเวทีไว้ นาฬิกาไว้ 30-40 นาที เตียวรอบนะ เตียวรอบ สองก้าวเต้า 1 เมตรนะ ก้าวปอหายปอดี สองก้าวเต้า 1 เมตร ก็อาบน้ำอาบท่า ก็บ่ไปไหนก็อยู่วัดอะ แล้วก็มาเจอไฟดับ มันก็นอนหลับเนี่ยนะ ตะวานี่นะ เออ สบายดีแต๊เฮ้ย ต้านตังหลาย ก็ได้มีญาติมีโยม เปิ้นก็มานั่งอู้เรื่องนั่งจ๋าเรื่องก๋านประพฤติปฏิบัติธรรม ก๋านประพฤติปฏิบัติธรรมนะญาติโยม ก็ได้แก่ก๋านประพฤติปฏิบัติต๋นของตั๋วเองนะ ควบคู่กั๋นไป มีอยู่สองประก๋าน สองอย่างรอง สองลักษณะ นึ่ง ประพฤติเป๋นธรรม สอง ประพฤติต๋ามธรรม ความประพฤติเป๋นธรรมนี่ มีความเที่ยงธรรม มีความถูกต้องต๋ามทำนองครองธรรม และเป๋นความดี อันนี้เป๋นสิ่งตี้เรียกว่า มันจะทำหื้อเฮาเนี่ย เกิดความมั่นคง เกิดความสงบเรียบร้อย เฮาอยู่ในกลุ่มชนใด สังคมใด บ้านใด เมืองใดก็ต๋าม สังคมนั้น บ้านเมืองนั้นจะมีแต่ความสงบ สงบเกิดขึ้น อยู่ต๋ามหลักธรรม อีกอย่างนึ่ง ความเป๋นธรรม ความเป๋นธรรม สังคมใดก็ต๋าม แม้จะมีข้าวป๋าอาหารอุดมสมบูรณ์มั่งคั่ง มีพืชผลการเกษตรดี มีถนนหนตางดีบริบูรณ์ แต่ขาดความเป๋นธรรม มันก็มีความเสียอย่างเดียวตี้เกิดขึ้น สังคมนั้นก็จะมีแต่ความเดือดร้อน มีแต่ความวุ่นวะวุ่นวาย เพราะมันขาดความเป๋นธรรม ญาติโยม ความเป๋นธรรมเนี่ย ทำหื้อครอบครัวแตกแยก ขาดความเป๋นธรรมเนี่ย ขอโต้ษ ทำหื้อครอบครัวแตกแยก ฉะนั้นศรัทธาสาธุชนอาจจะมองหันได้ว่า ก๋านประพฤติเป๋นธรรมนี่ก็เป๋นสิ่งตี้ดี ทำหื้อจิตใจ๋เฮาสงบ อยู่กับสังคมใดก็ได้สบาย และสอง ประพฤติต๋ามธรรม ก๋านประพฤติต๋ามธรรมนี่ก็หมายความว่า คนเฮาเนี่ย ญาติโยม ธรรมะคือศาสนกำสอนของพระพุทธเจ้า อย่างพระองค์เปิ้นสอนว่าหื้อละความชั่ว ทำความดี ทำจิตใจ๋หื้อหมดใส จากเครื่องเศร้าหมอง คือโลภ โกรธ หลง ตั๋วกิเลส เป๋นต้น เฮาก็นำเอาธรรมะมาเป๋นข้อประพฤติปฏิบัติ อย่างญาติโยมประพฤติปฏิบัติไปต๋ามธรรม อันเป๋นกำสอนในตางตี้ดี ก็ได้รับผลดี มีความสุข มีความสงบ บางท่านก็อาจจะเถิงนิพพานได้นะ อันนี้เฮาเรียกเขาว่าประพฤติต๋ามธรรม สิ่งเหล่านี้ก็จึงขอฝากไว้กับญาติกับโยมต้านผู้ฟังตังหลายตวยเน่อ ขออนุโมทนาขอบใจ๋ต่อญาติโยมศรัทธาผู้ใจ๋บุญนะ ตี้ได้ร่วมกั๋นบริจาค เป๋นก๋องบุญจัดซื้อหาเครื่องมือก๋านแพทย์ ไว้โฮงยาหางดง ก็ขออนุโมทนาเน่อ ต่อแม่จันทนี มณีจันทร์ ตานไปหาป้อพรหม แม่บัวถา จักรแก้ว แม่นงเยาว์ แม่ดารา จักรแก้ว แม่เยาวลักษณ์ เรือนสุภาเนี่ย เปิ้นก็จะตานไปหาป้อพรหม แม่บัวถา จักรแก้ว 640 ก๋องบุญ นอกนั้นก็ได้มีแม่เยาวลักษณ์ เรือนสุภาเนี่ย เปิ้นมาก็ทำบุญวันเกิดครบรอบ 83 ปี๋ บ้านเปิ้นอยู่ป่าบง อำเภอดอยสะเก็ด เจียงใหม่ 1,000 ก๋องบุญ ขอแม่มีอายุมั่นขวัญยืนเน่อ แม่สมหมาย จักรแก้ว บ้านต้นผึ้ง ดอยสะเก็ด อย่างเดียวกั๋น กึ๊ดฮอดในสมัยก่อนนี่นะ เฮาไปเลี้ยวซ้ายเนาะ ตี้แม่คือนะ จะไปต้นผึ้ง จะไปปันหลังนี่นะ มีก๋างต้งน้อยอย่างนั้นหรอก แต่ต้องผ่านไปเหี่ยวป่าจ๊าไป คือเจ้าไปเตศน์ธรรมมหาราช เปิ้นตั้ง เปิ้นนิมนต์ไปเตศน์งานเข้ากรรม เต้า วันนั้นมันเพลียได้ มันไปเตศน์หลายตี้ ไปเถิงต๋อนลำดับจ๊างนะก็ ตั๋วนึ่งจื้อว่าชัยยา ก๋านเลขก๋าน ตั๋วนึ่งจื้อว่าปานปนแสน ตั๋วนึ่งหลับไป ปากก็ว่าไปฮะ แต่ต๋ามันหลับ เอาเผื่อหัวคิงอะกะ เตศน์ธรรมเถิงไหนละ แต่ว่าความจ๋ำมันมีอยู่ในมันสมองแล้วเนาะ มันก็เลยว่าต่อไปได้ นะ หลับในก็มีนะ ถ้าเป๋นขับรถนี่ก็ลงข้างตางอะ จ๋นนั้นจ๋นเนี้ยนะ นะ ต้นผึ้งในสมัยก่อน บ่าเดี่ยวบ่าเต้า ตางลุ่งลึ่งม่วนขนาดนัก นอกนั้นก็ต้องขออนุโมทนาต่อคุณสุพิมพ์นะ ดาริน บ้านป่าบง 300 ก๋องบุญ คุณอุทัย สุพิษ อินทชัย ป่าบง 100 ก๋องบุญ คุณยุทธนา คุณนารีนาถ เรือนสุภา ตานไปหาป้อประยูร นั่น 500 ก๋องบุญ ขอบคุณนักๆ ขอบคุณหลายๆ นะ นั้นก็ต้องขออนุโมทนาต่อ นายจันทร์ นายบุญศรี นางบุญศรี เรือนเหล็ก บ้านห้วยจันทร์ 300 ก๋องบุญ ป้อหนาน ดวงจันทร์ ขันขมูล อันนี้บ้านพญางามเนี่ย ป้อหนาน ดวงจันทร์เนี่ย เปิ้นถึงแก่กรรมไปละ เปิ้นได้ออกปากไว้ ก็ตานมา 1,000 ก๋องบุญ ขอบุญกุศลตี้อุ๊ยหนานทำก็เมื่อมีจีวิต และต๋ายแล้ว ก็ขอบุญกุศลวันนี้ไปรอดเถิงเติง นำดวงวิญญาณป้ออุ๊ยหนานไปสู่สุคติตวยติ่ม ป้อคำปัน เดชวงศ์ยา เอ้า อันนี้บ้านล้านตอง มาเถิงลูกเถิงเต้าอะเนาะ เกยมาหลายเตื้อละ นี่ก็เอาน้ำมาห้าแพ็ค ปัจจัยอีก 1,000 ก๋องบุญ ขอบคุณป้อคำปัน เดชวงศ์ยานักๆ เน่อ ป้อหนานประภัส แม่จันทร์ศรี ดวงแสง สรรพศักดิ์ อันนี้มาตลอดนะ อีก 500 ก๋องบุญ ต้องขออนุโมทนาต่อญาติต่อโยม ผู้ใจ๋บุญใจ๋กุศลตังหลายทุกท่านทุกคนไว้ ณ โอกาสนี้เป๋นอย่างมาก จ้วยกั๋นได้ก็จ้วยกั๋นไปเน่อโยมเน่อ ต๋ามฐานะ ต๋ามอัตภาพ ปี๋นี้กึ๊ดว่าวันตี้ 7 กันยาเป๋นวันตี้อายุจะเต๋ม 78 ถ้าจะทำบุญวันเกิดก็จะจัดเป๋นตั้งองค์ผ้าป่าเนาะ ญาติโยมแต่ละบ้านแต่ละบ้านเป๋นแฟนพันธุ์แท้ ปากั๋นตั้งผ้าป่ามาคนต้นคนต้นเน่อ เอาจะมาตอด แล้วจตุปัจจัยนั้นสมทบซื้อเครื่องมือการแพทย์หมด นะ ก็จ้วยหายใจ๋ไว้ห้องไอซียู โรงพยาบาลหางดง ถ้าแฟนพันธุ์แท้ทุกคนจ้วยกั๋นนี่นะ เอาได้อะ ม่วนอะ ป๊นหนี้ป๊นสินหมู่ ฉะนั้นอันนี้ก็ขอฝากไว้ก่อนเนอะ ถ้าใกล้จะประกาศ วันพูกวันตี้ 13 วัดบ้านไฮ่เหนือหางดงนี่เปิ้นมีงานสืบชะตาตุ๊หลวง แล้วกิ๋นข้าวตอนจากคณะสงฆ์ เจ้าหน้าจังหวัด รองจังหวัด ตลอดจ๋นหลวงพ่อภาคนะ และองคมนตรี และคณะสงฆ์ เจ้าหน้าอำเภอ รองอำเภอ เลขานุการทุกชั้น จะได้ไปประชุมปรึกษาหารือกั๋น เกี่ยวกับเรื่องเตสน์สี่ภาค ณ ตี้วัดพระธาตุเจ้าดอยสะเก็ด พระอารามหลวง อำเภอดอยสะเก็ด ตุ๊เจ้าต๋นนี้ก็จะไปเนอะญาติโยม ใผจะไปปบไปปะ ไปกิ๋นไปตานก็เจริญพรเนอะ กิ๋นข้าวตอนแล้วไปปะกั๋นตี้หั้น ตี้วัดพระธาตุเจ้าดอยสุเทพ ขอโต้ษ ดอยสะเก็ด อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ อันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร เราจึงจะเข้าถึง